Bisingtwi huijak koktwmano rwgwi BSF tai police kwthalai naitukma bai miya horo Sabrumni Dokhin Srinagarni Sibari amchaio Sayarani Bhumikni nokni dui carton urisni cigarette tai 6 kg sidi kwran tai charger kainwino khobwi charta walkie talkie tai khungsa Pulsar bike rom mankha Srinagar outpost ni OC Sujit Rai song. Naituk thanio tongkha BSF 121 Battalion ni Assistant Commandant KP Singh no khobwi BSF tai police constable rok. Hai hwnwi sai khwnarkha koktwma thumnairokno. Police teibo sakha, nokphang Sayarani Bhumik bo bini nogo tongya, bini busuk Debjit De ni nogo tongwio. Tabuk Debjit bo haino kharjak, omo hai tong halogo raida chayatwi samung tangwi tongmani srai srai nugwi tongmani ulobo romwi manya wngwi tongmani police, phiyaba omo hai patimungrok, obo hai samung sitra tangnairok bisingo wngwino tongo, abo bai o koktwma baino srai srai. আজকে 7:30, 8টার দিকে একটা খবর আসে যে সাউথ শ্রীনগর শিববাড়ি পাড়া, শিববাড়ি পাড়াতে সায়ারানী ভৌমিকের ঘরের মধ্যে কিছু কন্ট্রাব্যান্ড আইটেমস আছে। তখন এই খবরের পরিপ্রেক্ষিতে থানাতে একটা জিডি এন্ট্রি করা হয়, আমাকে জানানো হয়। তো অ্যাকর্ডিংলি আমি তখন ওইখান থেকে তাদেরকে পারমিশন দিই সার্চ করার জন্য। আমরা এক্সিকিউটিভ ম্যাজিস্ট্রেট এবং ফরেনসিক টিম সহ এখানে বিএসএফ, পুলিশ সব মিলে আমরা গ্রামের প্রধান, মেম্বার সবাইকে নিয়ে এখানে আসি। তারপরে যে আমাদের প্রসিডিউর আছে, সেই প্রসিডিউর অনুযায়ী আমরা সব কিছু প্রি সার্চ এবং সার্চ মেমো এগুলি তৈরি করে আমরা প্রসিডিউর অনুযায়ী ওই ঘরটাতে আমরা তল্লাশি করি। ওই তল্লাশি করার সময় আমরা ঘরের মধ্যে চারটা walkie talkie set, দুইটা চার্জার, তারপরে দুই প্যাকেট শুকনো গাঞ্জা, যেটার ওজন 5 কেজি 200 গ্রাম, দুইটা প্যাকেটের ওজন পাই। আর সঙ্গে 20 কার্টন ওরিস সিগারেট পাওয়া যায় ঘরের মধ্যে। সেই 20 প্যাকেট ওরিস মধ্যে প্রায় 10,000 প্যাকেট, 10,000 সিগারেট আছে। আর সঙ্গে যখন যারা বিএসএফ এবং আমাদের যে joint patrolling party যখন আইতাছিল, ওই বাড়িতে একটা বাইক নিয়ে আসলে একটা ছেলে যাওয়ার চেষ্টা করছিল, বিএসএফ এবং পুলিশ দেখে সে পালিয়ে গেছে। আমরা সঙ্গে ওই বাইকটাকেও সিজ করি, এই একটা পালসার বাইক। এখন আমরা একটা স্পেসিফিক কেস নেব। এখানে আমাদের এক্সিকিউটিভ ম্যাজিস্ট্রেটও বর্তমান আছে, যে যে প্রসিডিউর আছে আমরা এটা করেছি, আমরা একটা স্পেসিফিক কেস নেব। তো সায়ারানী ভৌমিককে আমরা জিজ্ঞাসাবাদ করেছি, সায়ারানী ভৌমিক এই বাড়িতে থাকেন না, কিন্তু ওনার এক নাতি, কি জানি, দেবজিৎ, মেয়ের ঘরে নাতি দেবজিৎ দে এই ঘরে থাকেন। উনি আমাদের কাছে স্বীকারোক্তি দিয়েছেন। তো আমরা যে বাইকটা আছে, উনি বলেছেন ওই বাইকটাও নাকি ওই দেবজিৎ দেয়েরই। তো আমরা ওই তার তল্লাশি করছি। আমরা একটা স্পেসিফিক কেস নিয়ে আমরা এই ঘটনার তদন্ত শুরু করেছি।